এমন জীবন তুমি করো হে গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন। কউক্কা, গত মঙ্গলবারে যে জানাজা পড়লাম মুহাদ্দিস সাব হুজুরর, আল্লার অলির জানাজায় কিতা বুঝাইলো, জীবনটা সফল না বিফল অইছে? হ্যাঁ? সফল। হায় হায়, এরাও দুনিয়াইত তারার মার পেটো অইয়া দুনিয়াইত আইছিল রে ভাই, তারার জীবনটাও সার্থক জীবন। সুবহানাল্লাহ। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة। যেলা দুনিয়ার ভালাইও আল্লায় তারারে দান করছিল, অলা পরকালর বাদশাইও আল্লায় তারারে দান করিলিছে। সুবহানাল্লাহ। ই বিশ্বাস আমরার ভিতরে আছে না নাই সাব? আছে। আদৌকা আছে না নাই? আইজ মুসলমানর বাচ্চাইন ইতাত নায়। মুসলমানর বাচ্চায় ইহুদি নাসারা খ্রিস্টান বৌদ্ধর অনুষ্ঠান লইয়া হে তার জীবনরে পাগলামিত তুলিয়া দিছে। আইজ বৈশাখী পালন করার লাগি মুসলমানর বাচ্চাইন্তে প্রস্তুতি নের। 14ই ফেব্রুয়ারি আইলে তার 14গুর কপালর অনুষ্ঠান পালন করতো। হে জোয়ান অকল, ভালা করি মনো রাখিও কথাখান। المرء مع من أحب। যে জাতি যার লগে মহব্বত করবো, যে মানষে যার লগে মহব্বত করবো, তার লগে তার কিয়ামত অইবো। আমি কই না, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন। আজকে যে ইহুদি নাসারার বাচ্চাইন্তর লগে যে ভালোবাসা দিবস নামে কুত্তা কুত্তির দিবস পালন কররায়, ময়দানে মাহশরো অউ কুত্তা কুত্তির লগে নু হাশরর দিন গিয়া উঠবো। জুরে কও, ঠিক নি না ঠিক না? মুসলমানর বাচ্চার অনুষ্ঠান নাই নি? মুসলমানর বাচ্চাইন্তর দিবস নাই নি? আজকে বৈশাখ পালন কেনে? হিয়াল, কুত্তা, বিলাই, কুকুর, পেছা, কুলা, দুষন, ঢুল, ডফকি, অতার ছবি আর অতার পোস্টার আতো লইয়া, বুকুত লইয়া মিছিল দিরায়, এসো হে বৈশাখ। তুমার 14গুর কপালো মুড়াও। জুরে কও, ঠিক না, ঠিক না? তুমি মুসলমানর বাচ্চা, তুমি কি জাত অনুষ্ঠান পালন করবায়? ইস্তনে 1500 বছর আগে রহমতুল্লিল আলামিনে দেখাইয়া গেছইন নি না গেছইন না? জুরে কও, গেছইন নি? ই শাহজালাল সাব আইছলা নি জমিনো বৈশাখ পালন হিকাইবার লাগি? ফুলতলি সাবে বৈশাখী হিকাইয়া গেছইন নি? আল্লার অলি অকলর সারাটা জীবন ই জমিনো কি কুরবানি করিয়া গেলা, আর আজকে মুসলমানর বাচ্চা কিতা করে? আশ্চর্য লাগে, আশ্চর্য লাগে। অতা বুঝিলে আরবার শিক্ষিত, আর অতা বুঝিলে আরবার জ্ঞানী, আর অতা বুঝিলে আরবার বুদ্ধিজীবী, কুত্তাজীবী। কুত্তায় তার মগজ পেশাব করছে। মুসলমানর বাচ্চা, আসিও না। ময়দানে মাশরো আল্লায় যুদি আব্দুল আহাদরে উঠাইন, অউদিন কইমু যে, "আল্লাহ, কুনু বেটারে ডরাইয়া আমি লুকাইছি না, আমার জান যত সময় আমি কইয়া আইছি।" আজকে অতা করি করি ঘরে ঘরে আজকে কুরআন শরীফ পড়াইয়া ইহুদি নাসারার খায় কারবার ঘরো আনিয়া হারাই দিছে। হ, ঠিক নি না ঠিক না? যে ঘরো মুসলমানর বাচ্চাইন্তর ঘরো কুরআন শরীফর আওয়াজ অইতো আছিল, মুসলমানর বাচ্চাইন্তর ঘরো কুরআন শরীফর তিলাওয়াত অইতো আছিল। আইজ কুরআন শরীফ তিলাওয়াত বন্ধ করিয়া মোবাইল টেলিভিশন চালাইয়া কুফুরি কাম করতে আছে। যাইবায় কই আর ইতা দুখ কইবায় গিয়া কাটে। মনে করে যে মোল্লা বেটাইন্তে ইতা কিচ্ছু বুঝইন না। সবতা বুঝি, খালি অনেক সময় গিয়া জানর উপরে বাড়াই গিয়া ইখান জো করা লাগে। অনুষ্ঠান করতে করতে বিয়ার অনুষ্ঠানরে একেবারে পায়খানার অনুষ্ঠান বানাইলিছে। মুসলমানর অনুষ্ঠান নি না কাফিরর অনুষ্ঠান চিনবার কুনু কুদরত নাই।